މި ހިނގަނީ ހުޅުދޫ ކައުންސިލަށް، ހުޅުދޫ ސިޓީ ކައުންސިލަށް ހަދަން މި ހިނގަނީ. އެހެން އެކަލޭގެ އަޅުގަނޑުމެން ހުޅުދޫ ކައުންސިލުން ހުޅުދޫގެ ކަންތައްތައް ނިންމާނެ. ހުޅުދޫގެ ހުރިހާ ކަމެއް އޮންނަނީ ހުޅުދޫ ކައުންސިލްގެ ދަށުން. އަޅުގަނޑުމެންނަށް ލިބޭ ސަރުކާރުން އިއްޔެ ރޭ އަޅުގަނޑު އެހެން ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި އަޑު މިތަން ލައްކަ ރުފިޔާ އަޅުގަނޑުމެންނަށް ބަޖެޓަށް ލިބޭށޭ. އެ ލިބޭ ރުފިޔާއިން އަޅުގަނޑުމެން މިކޯ އަޅުގަނޑުމެންނަށް ޚަރަދުވަނީ ކިހޭ ވަރަކަށްތޯ ވިސްނަފިލައުތެރި. ރަށުގެ ތަރައްގީއަށްޓަކައި އަތޮޅު ކައުންސިލުން މިކޯ އަޅުގަނޑުމެންނަށް ދެނީ ކިހޭ ވަރަށްތޯ؟ ދެތެވި ސިއްދީޤުމެންނަށް އެނގިވަޑައިގަންނަވާހެން މިކޯ ލިބެނީ ކިހޭ ވަރަކަށް؟ އިހަށްދުވަހު އަޅުގަނޑު އެހެން ކޮންމެވެސް ބޭފުޅަކާ ވިދާޅުވި އަޑު، މަސްޖިދު ޢަބްދުﷲ އިބްރާހީމް ކޮންމެވެސް އޭސީ އެއްކަން، ބޮއްކަކީކަން މައްސަލަ ޖެހިގެން، އެޔާ މަރާމާތު ނިވެގެން، މި އެތެއް ގަނޑަށް ގަންނަން ޖެހޭނެ ވާހަކަ. އެހެންވެ މިކަހަލަ އެއްވެސް ކަމެއް އެކަލޭ ކެރާކަށް ނުޖެހޭ. ވަގުތުން ވަގުތަށް ކަންތައްތައް ނިންމުމުގެ ގާބިލުކަން އެކަލޭ ރަށު އޮންނަނީ. އެހެންވެ އަޅުގަނޑު ވާހަކައަކީ ހަމަ އަޅުގަނޑުމެން ވަކިވެ ޖެހެނީ، ވަކިވެ ޖެހެނީ. ހަމަ ސިޓީ ކައުންސިލުން އަޅުގަނޑުމެން ވަކިވެ އަމިއްލަ މުސްތަގިއްލު ކައުންސިލަށް އުފައްދަން އަޅުގަނޑުމެން ޖެހެނީ. އެއީ އަޅުގަނޑުގެ ވާހަކައަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.